চলতি বছরের বিধানসভায় ভোটে বাম মুক্ত হবে ত্রিপুরা বিধানসভা। বৃহস্পতিবার উত্তর ত্রিপুরার ধর্মনগরে বিজেপির রথযাত্রা জৈন বিশ্বাস যাত্রায় উদ্বোধন করতে গিয়ে একথা বললেন কেন্দ্রীয় স্বরাষ্ট্রমন্ত্রী অমিত শাহ। তিনি বলেন 2023 সালের বিধানসভা ভোটে ত্রিপুরা বিধানসভা পুরোপুরি বাম মুক্ত হবে। সেই সঙ্গে তার মুখে শোনা গিয়েছে আগামী বিধানসভা ভোটে বিজেপির স্লোগান উন্নত ত্রিপুরা, শ্রেষ্ঠ ত্রিপুরা, সমৃদ্ধ ত্রিপুরা। ত্রিপুরার প্রাক্তন মুখ্যমন্ত্রী তথা রাজ্যসভার সাংসদ বিপ্লব দেবের গোমাতি জেলার বাড়িতে সিপিএম কর্মী সমর্থকদের হামলার অভিযোগ ঘিরে মঙ্গলবার বিকেল থেকেই উত্তেজনা তৈরি হয়েছে রাজ্যে। সেই আবহে শাহের এই মন্তব্য তাৎপর্যপূর্ণ বলে মনে করা হচ্ছে। 10,000 करोड़ से ज्यादा त्रिपुरा जैसे छोटे राज्य में 10,000 करोड़ से ज्यादा इंफ्रास्ट्रक्चर के काम हुए। 850 किलोमीटर से ज्यादा लंबा नेशनल हाईवे बनाने का काम शुरू हुआ है। इसके साथ साथ 73,000 माताओं को प्रतिमाह 5,000 रुपया मातृवंदना योजना में मिल रहा है। 12,000 से अधिक छात्र छात्राओं को छात्रवृत्ति स्कॉलरशिप दी गई है। 17 एकलव्य मॉडल स्कूल आदिवासी बच्चों के लिए बनाए गए। 2.5 लाख से ज्यादा किसानों को प्रति साल 6,000 रुपया सीधा, कोई कैडर के वहां नहीं जाना है भाई, सीधा उनके बैंक अकाउंट में जमा करने का काम ये भारतीय जनता पार्टी की सरकार करती है। और 1,30,000 घरों में आजादी के 75 साल के बाद पहली बार बिजली पहुंचाने का काम देश के प्रधानमंत्री नरेंद्र मोदी जी ने किया है।